พี่น้อง น้องแอนนี่ โตเกียวมิวสิก ออกรถเก๋งฮอนด้าใหม่ ตรงกับแพรวพราวแสงทองออกรถตู้คันใหม่ ก็แสดงความดีใจทั้งสองค่ายนั่นแหละ แต่เสียใจนิดนึง คือพากันโพสต์ช้าคักแท้ โพสต์วันที่ 2 แหม คันโพสต์วันที่ 1 เนี่ย โอ้ย เอฟซีสองค่ายยักษ์จะถูกเลขถูกหวยกันกระหน่ำเลย เพราะว่าเลขทะเบียนทั้งสองคนตรงเป๊ะ เลขบนเลขล่าง พี่น้องเอ๋ย รถเก๋งของน้องแอนนี่ โตเกียวมิวสิกนั่น 3491 พุ้นนะ 91 เลขล่างตรงเป๊ะ 3491 พี่น้องเอ๋ย เลขรถตู้แพรวพราวแสงทอง 0664 โอ้ย 46 ซุมเจ้ามาพากันโพสต์ช้าคักแท้ อีแม่ข่อยเอ๋ย ก่อนแก้วเขียวหมูตันพันหมูดอน น้องแอนนี่นั่นออกรถป้ายแดง เพิ่นก็เขียนโพสต์ว่า ค่ายเพลงโตเกียวเขียนโพสต์ว่า ป้ายแดงนั้นเป็นของคุณ ของขวัญของคนขยัน แอนนี่ โตเกียวมิวสิก โอ้ย ก็บ่เป็นของขวัญให้เอฟซีนำแหน่ เลข 91 น่ะ เลขเกี้ยว 91 น่ะ โพสต์ช้าให้ แพรวพราวโพสต์ว่า ของขวัญของเราแพรวซัน อีกหนึ่งความภูมิใจ รถตู้เอสพี ขอบคุณแรงซัพพอร์ตจากแฟนคลับทุกท่าน หากไม่มีแฟนคลับที่รักสนับสนุน เราคงไม่มีสิ่งนี้แน่นอนค่ะ รถคันนี้ดี ขับขี่ปลอดภัยนะคะ ขนเงินขนทอง รถตู้เอสพี ซัน วงศ์สะทอน โอ้ยเนาะเฮ้ย ก็โพสต์ช้าโพด ก็บ่โพสต์ตั้งแต่วันที่ 1 พู้น โพสต์วันที่ 2 มันออกเรียบร้อยแล้ว โอ้ย เสียดายเด้ เสียดายเด้ รถแพรวพราว 0664 46 เต็มๆ เลย รถน้องแอนนี่ 3491 โอ้ย 91 เต็มๆ เลขล่าง โอ้ย เสียดาย เสียดาย งวดหน้ามีผู้ใดสิออกรถอีกบ่ กรุณาโพสต์ก่อนวันที่ 16 อย่าสุโพสต์หลังวันที่ 16 เลขมันออกแล้ว เอฟซีบ่ได้หยังนำ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ